삼편 눈 속에 푸른 기계. 계절은 어김없이 흘러 겨울이 왔다. 첫눈이 내린 것은 동치가 지나고 얼마 되지 않은 어느 날 새벽이었다. 한음이 잠에서 깨어 창문을 열었을 때 세상은 온통 하얗게 변해 있었다. 마당도, 담장도, 지붕도 모두 눈에 덮여 있었다. 고요한 아침 공기 속에서 눈송이가 소리 없이 내려앉고 있었다. 와, 눈이다. 한음은 신이 나서 옷을 챙겨 입고 밖으로 뛰쳐나갔다. 마당에는 이미 한 뼘은 쌓인 듯한 눈이 소복이 쌓여 있었다. 발을 디딜 때마다 뽀드득 뽀드득 소리가 났다. 새하얀 눈밭 위에 한음의 발자국만이 선명하게 찍혔다. 겨울이 깊어지면서 눈은 계속해서 내렸다. 마을은 온통 하얀 세상으로 변했다. 집마다 굴뚝에서는 군밤 굽는 연기가 모락모락 피어올랐고 처마 끝에는 고드름이 주렁주렁 매달렸다. 아이들은 마당에서 눈사람을 만들고 눈싸움을 하며 까르르 웃어댔다. 볼이 빨개진 채로 뛰어노는 아이들의 목소리가 하얀 마을에 생기를 불어넣었다. 하지만 한음의 눈길은 늘 한 곳으로 향했다. 마을 어귀에 서 있는 커다란 소나무. 그 소나무는 마을에서 가장 오래되고 큰 나무였다. 한음의 할아버지도 어릴 적부터 저 나무를 보며 자랐다고 하셨다. 그러니 100년은 좋게 넘었을 터였다. 그 굵은 줄기는 어른 서너 명이 팔을 벌려야 겨우 감쌀 수 있을 만큼 굵었고 가지는 사방으로 힘차게 뻗어 있었다. 한음은 그 소나무가 좋았다. 봄에는 새싹 같은 연한 초록빛 소잎이 돋아나고 여름에는 시원한 그늘을 만들어주고 가을에는 솔방울을 떨어뜨렸다. 그리고 지금 겨울에는 눈발이 유난히 세차게 내리던 어느 날 오후였다. 한음은 털모자를 푹 눌러쓰고 목도리를 목에 감았다. 두툼한 속옷을 껴입고 장화를 신은 뒤 소나무가 있는 마을 어귀로 걸어갔다. 바람이 세차게 불어 눈발이 얼굴을 때렸지만 한음은 고개를 숙이고 묵묵히 걸었다. 마을 어귀에 도착했을 때 한음은 그 광경에 숨이 멎을 듯했다. 소나무는 무거운 눈을 잔뜩 이고도 굳건히 서 있었다. 그 굵은 줄기부터 가지 끝까지 온통 하얀 눈으로 덮여 있었다. 소립마다 눈송이가 쌓여 있었고 가지마다 눈이 수북이 올려져 있었다. 그 무게가 얼마나 무거울까. 어림잡아도 수백 근은 될 것 같았다. 하지만 소나무는 꿈쩍도 하지 않았다. 오히려 더욱 당당하게, 더욱 의연하게 서 있는 듯했다. 한음의 눈에 그 모습은 마치 거대한 장군이
갑옷을 입고 서 있는 것처럼 보였다. 백발의 거인이 하늘을 떠받치고 서 있는 것 같기도 했다. 웅장하고 이어 믿고 흔들림이 없었다. 저렇게 무거운 눈을 다이고 있는데 왜 안 쓰러질까? 한음이 혼잣말처럼 중얼거렸다. 그 작은 목소리는 눈발에 묻혀 금방 사라졌다. 쓰러질 네가 있나? 뒤에서 익숙한 목소리가 들렸다. 한음이 돌아보니 오성 할아버지가 지팡이를 짚고 천천히 걸어오고 계셨다. 두터운 두루마기를 입으시고 갓을 쓰신 할아버지의 모습은 마치 내 선비 같았다. 하얀 수염에도 눈송이가 내려앉아 있었다. 할아버지, 여기는 어쩐 일이세요? 날씨가 이렇게 추운데. 우리 손자가 혼자 나왔다기에 따라 나왔지. 할아버지는 한음 곁으로 다가와 소나무를 올려다 보셨다. 그리고는 흐뭇한 미소를 지으며 말씀하셨다. 저 소나무는 뿌리가 깊고 줄기가 굳세니 눈보라쯤은 두려워하지 않는단다. 한음은 고개를 갸웃했다. 근데 할아버지, 저 뒤에 있는 다른 나무들 좀 보세요. 가지가 부러지고 힘들어하잖아요. 그런데 왜 저 소나무는 멀쩡해요? 한음이 가리킨 곳을 보니 참나무와 버드나무 몇 그루가 눈의 무게를 이기지 못해 가지가 기어지거나 부러져 있었다. 앙상한 가지들이 눈 속에 파묻혀 안타까운 모습이었다. 할아버지는 천천히 눈밭 위를 걸으며 대답하셨다. 장화를 신은 할아버지의 발걸음은 느렸지만 묵직했다. 한음아, 저 소나무를 보거라. 사계절 내내 늘 푸르지 않니? 네, 맞아요. 봄, 여름, 가을, 겨울. 언제나 초록색이에요. 그렇지. 저 소나무는 사계절을 다 겪으면서도 자기 빛깔을 잃지 않는단다. 다른 나무들은 가을이 되면 잎을 떨구고 앙상한 가지만 남지만 소나무는 혹독한 겨울에도 푸른 잎을 달고 있지. 할아버지는 소나무 곁으로 더 가까이 다가가셨다. 그게 바로 소나무의 기계란다. 세상이 어떻게 변하든, 계절이 어떻게 바뀌든, 자기 본분을 잊지 않는 거야. 그래서 옛 선비들은 소나무를 사랑했단다. 눈 속에서도 푸른 모습이 선비의 절개와 같다고 여겼지. 한음은 소나무를 올려다보며 고개를 끄덕였다. 바람이 불 때마다 소나무 가지가 살짝 흔들렸다. 그러자 쌓였던 눈이 우수수 떨어졌다. 저것 봐라. 한음아, 할아버지가 그 모습을 가리키셨다. 바람이 불면 소나무는 몸을 조금씩 흔들어 힘을 흘려보낸단다. 꽉 버티기만 하면 부러지고 말 거야. 하지만 적절히 흔들리면서도 결코 쓰러지지는 않지. 그게 진짜 힘이란다. 완고하게 버티는 게 아니라 유연하게 견디는 거야. 한음은 눈을 동그랗게 뜨고
소나무를 바라보았다. 정말로 소나무는 바람에 맞춰 자취를 흔들고 있었다. 마치 춤을 추듯 리듬에 맞춰 움직이는 것 같았다. 그리고 그때마다 쌓였던 눈이 털어져 나갔다. 눈이 쌓이면 묵묵히 이겨내고 너무 무거워지면 바람의 힘을 빌려 털어내지. 100년이 넘도록 이 자리를 지켜온 덕에 더욱 단단해진 거야. 뿌리는 땅속 깊이 박혀 있고 줄기는 세월을 견디며 단단해졌단다. 할아버지는 지팡이로 눈밭을 가리키셨다. 이 눈 아래 보이지 않는 땅 속에 소나무 뿌리가 얼마나 깊고 넓게 뻗어 있는지. 아니, 아마 이 나무 높이만큼, 어쩌면 그보다 더 깊이 내려가 있을 거야. 그 뿌리가 바위를 감싸고 흙을 붙잡고 단단히 자리를 지키고 있기 때문에 이 나무는 절대 쓰러지지 않는 거란다. 한음은 땅을 내려다보았다. 눈으로 덮여 있어 아무것도 보이지 않았지만 그 아래에 거대한 뿌리가 뻗어 있다는 것을 상상할 수 있었다. 바로 그때 강한 바람이 한 줄기 불어왔다. 휘익. 눈발이 더욱 세차게 흩날리며 두 사람을 감쌌다. 한음은 모자를 꽉 잡았고 할아버지는 갓을 눌러 쓰셨다. 소나무가 크게 흔들렸다. 우웅. 소나무 전체가 바람에 맞춰 흔들리며 소리를 냈다. 마치 낮게 웅얼거리는 것 같았다. 쌓였던 눈이 우수수 쏟아져 내렸다. 눈보라와 함께 소나무에서 떨어진 눈이 뒤섞여 주변이 온통 하얗게 변했다. 하지만 바람이 잦아들자 소나무는 다시 원래 자리에 굳건히 서 있었다. 한치의 흔들림도 없이 한음은 그 모습에 감탄했다. 입이 떡 벌어진 채 소나무를 바라보았다. 할아버지는 그런 손자의 어깨에 손을 얹으셨다. 한음아. 할아버지의 목소리는 부드러웠지만 단호했다. 저 소나무를 닮아라. 세상이 너를 시험하고 어려운 일이 닥쳐와도 내 마음의 푸름을 잃지 마라. 한음은 할아버지를 올려다보았다. 할아버지의 눈빛은 소나무만큼이나 굳건했다. 사람도 마찬가지란다. 세상을 살다 보면 눈보라 같은 일들을 겪게 돼. 어떤 때는 견딜 수 없을 만큼 힘든 일이 몰아칠 수도 있지. 하지만 내가 봄의 매화에서 배운 뿌리, 가을에 감나무에서 배운 인내해, 그리고 오늘 소나무에서 배우는 기계를 잊지 않는다면 할아버지는 잠시 말을 멈추고 소나무를 바라보셨다. 그리고는 다시 한음을 보며 말씀하셨다. 너는 절대 쓰러지지 않을 거야. 한음은 작은 목소리로 물었다. 그럼 저도 소나무처럼 될 수 있을까요? 저렇게 강하게요?
할아버지는 미소를 지으셨다. 그리고는 눈을 손바닥에 받아내며 말씀하셨다. 물론이지. 하지만 하늘아, 강하다는 건 딱딱하다는 게 아니란다. 소나무를 봐라. 바람에 흔들리지 않니? 하지만 결코 부러지지 않지. 진정한 강함이란 그런 거야. 할아버지는 손바닥에 눈송이를 보여주셨다. 작고 하얀 눈송이가 할아버지의 따뜻한 손바닥 위에서 천천히 녹고 있었다. 세상 풍파를 다 막을 수는 없단다. 눈이 오면 눈을 맞을 수밖에 없고, 바람이 불면 바람을 견뎌야 하지. 하지만 내 마음속 뿌리를 깊이 내리고 어떤 일이 와도 푸른 뜻을 잃지 않는다면 할아버지는 한음의 가슴을 톡톡 두드리셨다. 여기 내 마음속에 소나무를 심어 놓거라. 힘들 때마다 이 소나무를 떠올려라. 그러면 너도 쓰러지지 않을 거야. 한음은 두 주먹을 꽉 쥐었다. 눈발은 여전히 세차게 흩날렸다. 바람은 차갑게 볼을 때렸고, 눈송이는 눈썹에 하얗게 내려앉았다. 하지만 한음의 마음은 점점 뜨거워지고 있었다. 소나무처럼 단단해지고 소나무처럼 푸르러지는 것 같았다. 네, 할아버지. 저도 저 소나무처럼 될 거예요. 한음의 목소리는 작았지만 단호했다. 할아버지는 흐뭇하게 웃으시며 손자의 손을 잡으셨다. 그래, 잘 다짐했다. 이제 들어가자꾸나. 할머니가 군밤을 구워 놓으셨을 거야. 두 사람은 손을 잡고 마을로 돌아갔다. 발자국이 눈밭에 선명하게 찍혔다. 할아버지의 큰 발자국과 한음의 작은 발자국이 나란히 이어졌다. 한음은 몇 번이고 뒤를 돌아보았다. 눈보라 속에서도 소나무는 당당히 서 있었다. 흔들리지만 쓰러지지 않는, 푸르지만 완고하지 않은 그 위험 있는 모습이 한음의 마음속 깊이 새겨졌다. 그날 이후 한음은 어려운 일이 닥쳐도 쉽게 낙심하지 않았다. 친구들이 놀리면 화를 내던 한음이었지만 이제는 한번 심호흡을 하고 참을 줄 알게 되었다. 공부가 어려워 포기하고 싶을 때도 소나무를 떠올리며 다시 책상 앞에 앉았다. 아버지에게 혼나는 날에도 방에 들어가 창밖에 소나무를 바라보며 마음을 다잡았다. 그리고 겨울이 올 때마다 한음은 눈 덮인 소나무를 찾아갔다. 마을 어귀에 서서 그 위풍당당한 모습을 바라보며 속으로 다짐했다. 나도 저렇게 굳세게 서 있어야지. 할아버지가 말씀하신 것처럼 뿌리를 깊이 내리고 푸른 뜻을 잃지 않는 사람이 될 거야. 눈발이 세차게 흩날리는 날이면 한음의 눈앞에 소나무가 떠올랐다. 그리고 그 옆에는 항상 할아버지가 서 계셨다. 지팡이를 짚고 하얀 수염을 쓰다듬으며
온화하게 미소 짓는 할아버지의 모습이 그것은 한음에게 가장 큰 힘이 되었다.